今年第23号台风百里加9月13日在广东省湛江市沿海地区登陆市中心附近，最大风力达10级，而台风山竹也一步步向陆地靠近。这些台风的名字是如何命名的？今天我们一起来聊一聊。在西北太平洋，正式以人名为台风命名始于1945年，直到1997年，世界气象组织台风委员会才统一决定，西北太平洋和南海的热带气旋采用具有亚洲风格的名字命名，并从2000年1月1日起开始使用新的命名方法。很多人不知道，这个命名规则的诞生地是在香港。新的台风命名方法由世界气象组织台风委员会所属的亚太地区的中国、柬埔寨、日本、美国、香港、澳门等14个国家和地区提供，每个会员提供10个，总共140个，然后按顺序循环重复使用。中国提供的名称包括龙王、悟空、玉兔、海燕等。中国香港提供的名称包括启德、马鞍、白海豚、狮子山等。中国澳门提供的名称则有三八、蝴蝶、莲花等。2018年第23号台风百里加是由美国命名的，而即将到来的山竹则是由泰国命名的。但如果某个命名的台风造成巨大的经济损失和人员伤亡，则会被除名，再由其提供者重新补上一个新名称。中国第一个除名的台风叫龙王。2005年，龙王造成严重的经济损失和伤亡，后被除名并以海葵取代。2013年，海燕被白鹭取代。2018年，海马也被木兰取代。Как хвосты все случаи, от них зависит, дори да знаешь как. Има едно на ум, какво ще направиш, от теб зависит, дори да знаеш как. Има едно на ум, не забелязваме, че нощите преливат се би отстрани. Следи се отдалеч, надежда да се срещнем с очи. Може би няма начин да спрем нашето си момент. Живот като на игра, сериозни, но на шега. Няма начин да спрем нашето си момент.